Audio Jungle. హలో అందరికీ నమస్కారం. వెల్కమ్ బ్యాక్ టు మై ఛానల్ సైబర్స్కా టెక్ ఇన్ తెలుగు. ఫ్రెండ్స్, ఎవరైతే మనం ప్రోటానిక్స్ వైర్లెస్ కీబోర్డ్ అయితే అన్బాక్స్ చేస్తే ఇప్పుడు బాక్స్ ప్యాకింగ్ చూస్తారు కదా. ఇక్కడ ప్రోటానిక్స్ బ్రాండింగ్ చూడొచ్చు. ఇది బబుల్ డాక్. ఇది ఇక్కడ చూడొచ్చు రీఛార్జబుల్ వైర్లెస్ కీబోర్డ్ అని ఉంది. ఇక్కడ మీకు సైన్ స్పెసిఫికేషన్స్ అయితే ఉన్నాయి. ఇది మల్టీ డివైస్. ఇది 3 డివైసెస్ కనెక్ట్ చేసుకోవచ్చు. రీఛార్జబుల్ బ్యాటరీ విత్ టైప్ సి పోర్ట్ ఛార్జింగ్ వస్తుంది. పీసీకి, స్మార్ట్ ఫోన్ కి, ట్యాబ్లెట్ కి డ్యూయల్ వైర్లెస్ 2.4 GHz RF డోగల్ తో వస్తుంది. బ్లూటూత్ వర్షన్ 5.3. ఫంక్షన్ షార్ట్ కీస్ కూడా ఉంటాయి. ఇది నాయిస్ ఫ్రీ కీ స్ట్రోక్స్. ఇది మీరు టైప్ చేసినప్పుడు నాయిస్ అయితే ఉండదు. ఫ్రెండ్స్, అన్బాక్సింగ్ అయితే స్టార్ట్ చేద్దాం. బాక్స్ ఓపెన్ చేయగానే ఫస్ట్ మీకు వారంటీ కార్డ్ ఇంకా యూజర్ మాన్యువల్ అయితే వచ్చింది. యూజ్ చేసేప్పుడు ఒకసారి చదివేసుకోండి. ఇది మీకు ప్లాస్టిక్ కవర్లు అయితే ప్యాక్ చేసి వచ్చింది. నేను తెప్పించింది అయితే వైట్ కలర్. ఇంకోటి ఛార్జ్ చేయడానికి USB టు టైప్ సి చార్జర్ కేబుల్ అయితే వచ్చింది. ఫ్రెండ్స్, ఇది బబుల్ డాక్ వైర్లెస్ కీబోర్డ్ అయితే కొంచెం